హాయ్ ఫ్రెండ్స్, ఈరోజు మన టాపిక్ వచ్చేసి Eofilforte టాబ్లెట్ యొక్క రివ్యూ తెలుసుకుందాం. ఓకే ఫ్రెండ్స్, నేను మీ ఫార్మసిస్ట్ను. దిస్ ఇన్ఫర్మేషన్ ఓన్లీ ఫర్ ఎడ్యుకేషనల్ పర్పస్, అంటే మెడిసిన్ పైన ఒక అవగాహన కొరకే మీకు చెప్పడం జరుగుతుంది. డైరెక్ట్గా యూజ్ చేయకండి, డాక్టర్ సలహా తీసుకోండి. ఓకే ఫ్రెండ్స్, ఈ టాబ్లెట్ యొక్క యూజెస్, సైడ్ ఎఫెక్ట్స్, డోసేజ్, కంపోజిషన్ మరియు హౌ టు వర్క్, అంటే ఇది ఏ విధంగా పనిచేస్తుందో తెలుసుకుందాం. ముందుగా ఈ టాబ్లెట్ గురించి తెలుసుకుందాం. ఈ టాబ్లెట్ను మ్యానుఫ్యాక్చరింగ్ చేసింది ఫోర్ట్ ల్యాబొరేటరీస్ ప్రైవేట్ లిమిటెడ్ వారు. దీని కాస్ట్ వచ్చేసి 10 టాబ్లెట్స్ కాస్ట్ వచ్చేసి 50 రూపీస్ వరకు ఉంటుంది. ఇది ఒక ఎథికల్ ప్రోడక్ట్. ఓకే ఫ్రెండ్స్, ముందుగా దీని యొక్క కాంపోజిషన్ యూజెస్ తెలుసుకున్నాం. అంటే కాంపోజిషన్ యూజెస్ తెలిసినట్లయితే ఆటోమేటిక్గా ఈ టాబ్లెట్ యూజెస్ తెలిసిపోతాయి కదా. కనుక టాపిక్లోకి వెళ్దాం. ఇందులో 2 టైప్స్ ఆఫ్ మెడిసిన్ ఉంటుంది. ఒకటి డిథైల్ కార్బమైల్ సిట్రేట్ మరియు సిపిఎం క్లోరోఫినామిన్ మాలేట్. ఫస్ట్ ఈ డిథైల్ కార్బమైన్ సిట్రేట్ గురించి తెలుసుకున్నాం. ఇది యాంటీ పారాసైటిక్ మెడిసిన్, అంటే ఇది పారాసైట్స్ అంటే వామ్స్ వల్ల కలిగే మస్కులర్ యాక్టివిటీని తగ్గించడంలో చాలా బాగా ఉపయోగపడుతుంది. అంటే ఇది పారాసైట్ వామ్స్ ఇన్ఫెక్షన్స్ను తగ్గించడంలో ఉపయోగపడుతుంది. అంటే పారాసైట్స్ను చంపడంలో మరియు వాటి యొక్క గ్రోత్ను కంట్రోల్ చేయడం వల్ల ఇన్ఫెక్షన్ అనేది తగ్గిపోతుంది. నెక్స్ట్ సిపిఎం అంటే క్లోరోఫినామిన్ మాలేట్. ఇది మంచి యాంటీ అలర్జెటిక్ మెడిసిన్గా పనిచేస్తుంది. అంటే ఇది అలర్జెటిక్ సిమ్టమ్స్ అంటే కఫ్ మరియు బ్రీత్లెస్నెస్ను కంట్రోల్ చేయడంలో చాలా బాగా ఉపయోగపడుతుంది. ఓవరాల్గా ఈ టాబ్లెట్ అనేది పారాసైట్స్ అంటే వామ్స్ను కంట్రోల్ చేయడంలో మరియు అలర్జెటిక్ సిమ్టమ్స్ అంటే కఫ్ మరియు బ్రీతింగ్ ప్రాబ్లమ్స్ను తగ్గించడంలో చాలా బాగా ఉపయోగపడుతుంది. ఒక ఫ్రెండ్స్, ఈ టాబ్లెట్ యొక్క సైడ్ ఎఫెక్ట్స్ తెలుసుకున్నాం. ఈ టాబ్లెట్కు ఎక్కువగా సైడ్ ఎఫెక్ట్స్ రాకపోవచ్చు, కానీ కొన్ని సందర్భాల్లో సరైన టైంకు తీసుకోపోవడం, అంటే సరైన డోసేజ్ తీసుకోపోవడం వంటి కొన్ని సందర్భాల్లో నాసియా కానీ, లాస్ ఆఫ్ యాప్టిట్యూడ్ అంటే ఆకలి తగ్గిపోవడం, స్లీప్నెస్ అంటే నిద్ర సరిగా రాకపోవడం, హెడేక్, తలనొప్పి, అలర్జీ రియాక్షన్స్ వంటి కొన్ని లక్షణాలు కనిపిస్తాయి. ఇటువంటి లక్షణాలు కనిపిస్తే ఈ టాబ్లెట్ను వాడడం అనేసి దగ్గరలోని మంచి డాక్టర్ను సంప్రదించగలరు. నెక్స్ట్ ఈ టాబ్లెట్ యొక్క డోసేజ్ అంటే ఏ విధంగా తీసుకోవాలంటే డిపెండ్ ఆన్ కండిషన్స్, అంటే మనకు వచ్చిన ప్రాబ్లం యొక్క తీవ్రతను బట్టి డాక్టర్స్ ప్రిస్క్రైబ్ చేయడం జరుగుతుంది. నార్మల్గా అంటే అడల్ట్స్ పెద్దవారు మాత్రం డైలీ 2 టైమ్స్ ఫుడ్ తీసుకున్న తర్వాత మార్నింగ్ ఒక టాబ్లెట్, ఈవినింగ్ ఒక టాబ్లెట్ తీసుకోవచ్చు. ఈ టాబ్లెట్ యొక్క ప్రికాషన్స్ అంటే జాగ్రత్తలు వచ్చేసి ప్రెగ్నెన్సీ లేడీస్ మరియు బ్రెస్ట్ ఫీడింగ్ అంటే పాలిచ్చే తల్లులు, చిల్డ్రన్ చిన్నపిల్లలు ఖచ్చితంగా డాక్టర్ సలహా మేరకే యూజ్ చేయగలరు. మరియు డ్రైవింగ్ చేసే టైంలో కానీ మరియు వైట్ బ్లడ్ సెల్స్ మరియు లివర్ ఫంక్షన్ని చెక్ చేసుకున్న తర్వాతనే ఈ టాబ్లెట్ యూజ్ చేయాలి, ఎందుకంటే వాటిపైన బాగా ఎఫెక్ట్ అనేది పడుతుంది. ఓకే ఫ్రెండ్స్, ఓవరాల్గా ఈ టాబ్లెట్ గురించి మీకు ఒక ఐడియా వచ్చింది అనుకుంటున్నాను. కాకపోతే ఈ ఇన్ఫర్మేషన్ అనేది ఒక అవగాహన, అంటే మెడిసిన్ అంటే వాట్ ఈజ్ వాట్, మెడిసిన్లో ఏముంటుంది, ఫార్ములా, ఇది ఎందుకు ఉపయోగిస్తారు, ఏ విధంగా యూజ్ చేయాలని ఒక అవగాహన కొరకు మీకు చెప్పడం జరిగింది. డైరెక్ట్గా మాత్రం యూజ్ చేయకండి, డాక్టర్ ప్రిస్క్రిప్షన్ తోటి లేకపోతే డాక్టర్తో డయాగ్నోసిస్ చేయించుకున్న తర్వాతనే ఈ టాబ్లెట్ను వాడండి. ఓకే ఫ్రెండ్స్, మీకు కనుక నా ఎక్స్ప్లెనేషన్ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మన ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియోస్. బాయ్ ఫ్రెండ్స్.